สมาธิ ฟีนิกซ์ โชว์ เพอร์เฟกต์ ออโต้ ดีเยี่ยม โพดกูขึ้นมาหวานย่านบ่วะ นี่เหรียญเจ้าชายสิทธัตถะก็ออกมาอยู่หลังชินบัญชร เหรียญไอ้สุกก็ออกมาอยู่ ดูเหรียญปู่สุก วัดภูพระลานสูง เอาเกิกจับเหรียญใส่คลังแล้วบ่สูญสลาย อยู่บ่ไกลออมสิน มีผู้จัดการ เนี่ย กูรอบนี้คือบ่ใส่ผ้าเหลือง ฮะ เออ วัดภูพระลานสูง บ่แม่นกรมหลวงชุมพรได้ อำเภอนาจะหลวย เดี๋ยวถ้าเบิ่งคันแม่นมีใบออกมา ไปใส่ตู้ ก็ไปซื้อของ ซื้อหยังมาสิ ขึ้นมาก่อนเด้อ ถ้าเขา แต่ในสมัยรัชกาลที่ 10 เสวย ปัด ปัด ทรงผมปัดเปื่อย ยางล้อ ใบพัน ตัวมีเหรียญ ตัวเรียบเรียว มีแค่ มีเบิ่งเรียว จน ใบพันเปื่อย ทุกตีนเว้ย ทุกตีน ดี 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 มึงว่าไปจนนะ บุรี ทหารบอกว่า หรือหยังวะ บ่แม่น ทั้งหลังเหรียญก็หลวงปู่สุขวัดปากคลองคำโทษนี่ ทั้งหน้าก็วัดภูพระลานสูง อำเภอนาจะหลวย อาจารย์ใหญ่วัดบางกะบอนกูก็มี หลวงปู่พระรังสี วัดบางปะเก้ากูก็มี จับดาบกูก็มี สั่งวัดบางแสนหันปี 39 ก็ออกมาให้เบิ่งนี่เนี่ย เจ้าก็ออกมาแล้ว ปี 53 แล้วก็มีอีกปีหนึ่ง รุ่นเจ้าชายสิทธัตถะหลังชินบัญชร ก่อนหน้านั้นบ่ ในช่วงเวลานั้นมันกำแพง 10 ทิศ เจดีย์ 10 ทิศ ทั้งหน้าก็ปู่สุขนี่ แล้วก็ถ่ายจักข่าวเว้ย ค่ำได้คืนหนึ่ง ฮ้อนๆ เลย พระไทยราษฎรจง ภูพระลานสูง อำเภอนาจะหลวย อีกข้างวัดปากคลองมะขามเฒ่าเป็นหลวงปู่สุข อักขระเหมือนวัดบ้านสีผม อยู่วัดภูพระลานสูงเฉย ไม่ได้ใส่ผ้าเหลือง เหรียญเต็ม เหรียญประดับองค์ ทรงผมปัดเปื่อย เพิ่นก็ว่านายอำเภอ ห่วย กูก็บอกเลย ฟ้าใต้ ยังบ่ฮ้อน เดี๋ยวมันสิหนีทุกทรัพยากร ทุกตีนกูเลย กูคือบ่มีวะ กูคือบ่มีคือกองเข็มวะ โอ้ย ไอ้หนุ่ยก็อยู่นำปู่ศักดิ์พุ้นเด้ กูเห็นลาวเซลฟี่รูป อาจารย์ใส่ผ้าเหลือง มันก็ เพิ่นก็บอกเสาหลินอยู่นั่นเด้ ตั้งแต่หลวงปู่พระรังสีบ่มีไผสึกให้ ไผสึกเบิ่งบ่เสาหลิน คันผู้ใหญ่กว่าหั่นน่ะบ่ หลานอีแม่ เจ้าสิว่า กูบ่เอาความทุกข์ บ่เอาความทรมาน บ่เอาความป่วย บ่เอาความแก่ชรา แล้วมีเบิ่ง แล้วก็บ่เจ็บ บ่ตาย สิเอาไปแต่ความสุข ความสุขในอกในใจ ปฏิเสธความเป็นทุกข์ แต่มีความรู้สึกใด แล้วกูก็ถอดเอวกู แล้วกูก็ถอดท่อนเทิงก่อน แล้วกูก็ปลดท่อนล่าง แล้วกูใส่กางเกงบึบ แล้วกูสตาร์ทมอไซค์ได้ ทุกที ยังมีท่านมหาเว้ย ฮอดบ้านเบียดมอไซค์ แล้วท้ายสุดไง แป๊ด ไกลซอยหลังบ้านไป เป็นความรู้สึก ความมั่งมี เป็นสุข ร่ำรวย ไปหาเอาเทิงหน้า บุญกุศลที่สะสมไว้ เจ้าไปนำ บ่ให้ไผ วิชาเทศใด สิเอาไปโซ่ ไปสุขมัน ผู้หลังเสียงไปสุขมัน ก็บ่ได้สึกไปโต หนังสือน่ะบอกกูเอง ก็ตรงหั้นน่ะบอก แต่มีความรู้สึกได้สึก แล้วสำหรับมัน ได้ มึงเป็นยังไง มึงก็บ่เชื่ออ้ายเหรอ ฮะ แล้วนี่เมียมึงไงก่อน มึงลูกพี่ก็จริง มึงสิบ่อยู่ดอก แล้วนี่เมียมึงไงก่อนนี่มา แล้วนี่มึงไงก่อนไป บ่แคบ อุ้ย บอกเดียวกันก็อีเบิ่งไป โอ้ แม่ก็ โอ้ กูดีก็ดอกแล้ว โอ้ย กูได้ก็อีเบิ่ง พ่อแม่ นี่คนเป็นเต็ม หาหม่องจอดเฮลิคอปเตอร์เนี่ยเด้อ แลกเฮลิคอปเตอร์ แลกเฮลิคอปเตอร์เด้ ที่แลกเฮลิคอปเตอร์มาวางไว้เด้ เทิงๆ นั่นแม่กับคู่มือคำแนะนำกับมีทหารอากาศมาสอนวิธี เฮ็ดลานแปลงกับใส่คือมีหม่องจอดบริเวณคือน้ำตกห้วยหลวงไว้แหน่ เทิงภูพระลานสูง นำพระลานหิน เฮลิคอปเตอร์ กูจะเอาเฮลิคอปเตอร์ ยังวะ โอ้ย ตัว 10 ล้อเทอร์โบกับ 6 ล้อนั่น ตัวขึ้นแล้วก็คือว่านั่นเด้อ อิหยังจะดะ ก็เอาไม้แลกมาแม่นบ่ เฮลิคอปเตอร์กูก็สิเอาไม้แลกมาแม่นบ่ กับงุ้มผ้าไว้ เอามาตอนใดนั่นบ่ ห้วย มันบ่มีหม่องจอด มันคือสิเอาผ้างุ้มไว้ได้สิ แถวโคตมา จอดลงได้บ่วะ แถวนั้น มีลานแปลนแฮงปานนั้นอยู่บ่ หรือไปจอดไว้หน้าสถานีตำรวจ แล้วก็แล่นออกไปทางพระลานหินนั่นเด้ ทางหน้าผา ผายืน โอ้ย มันก็เป็นหน้าผานั่นเด้ ติดเครื่องแล้วก็ออกไปทางนั้น คือสิบ่มีหม่องจอด หม่องมันลอยขึ้นแล้วก็แล่นออกไปทางนั้น พอดีลอยโต ทางศาลาแดงพุ้น หม่อง คือแม่นอยู่ ใช่ครับ พ่อจะว่าอิหยัง ห่อได้นั่น กระตือกระตือดี ทำไมเนี่ย โอ้ย ขอโทษเลยจริง เบ้ย เอามันกลางปี เสื้อไป องค์กรนักบวชกรมอนุรักษ์ ภูพานสูง เปิดเผยวิชาในความจริง ต่อจากสนามบินมีคำเตือน ทั้งสื่อ หยุดพายุสลาตัน ต่อเข้ากับวีซีดี เป็นอุปกรณ์บันทึก สิ่งที่ซิงค์และปฏิทินที่มีเห็นก่อนแต่ปกติแล้ว แบบพริบตาต่อวิ บันทึกต่อสายเข้าวีซีดี ป้องกันภัยพิบัติทางธรรมชาติ โดยการเตือนแล้วผลของทางสนามบินทุกเครื่องในอุปกรณ์สื่อสารโทรศัพท์ และมีการตั้งชื่อของภัยพิบัติครั้งนั้น แล้วต่อจากนั้นกลายไปก็เหลือแค่ข่าว แต่มีการป้องกันโดยการใช้รูปแบบของมนุษย์เป็นค่าขึ้นรูป พูดรู้เรื่อง มีโปรแกรมคำอธิบาย เพื่อบันทึกเข้าอุปกรณ์ต่อจาก 2012 เพื่อป้องกันภัยพิบัติ ต่อจาก 13 เป็น 12 แล้วเป็น 13 อีกรอบ แล้วเป็น 14 แล้วอยู่ในสถานการณ์ที่แต่ปกติ แล้วก็มีการถ่ายทอดสด ซิงค์ข้อมูลโดยอัตโนมัติถึงปัจจุบัน และปี 2555 2556 56 เป็น 2555 แล้ว 56 อีกรอบ แล้ว 57 58 ในปี ค.ศ. ปีศตวรรษที่ตรงกันกับปีพุทธศักราช ปี 2555 เป็นปี 2012 ที่มีวันสิ้นโลก แล้วมีการต่อสากไว้ป้องกันภัยพิบัติทางธรรมชาติ เหนือธรรมชาติที่เกิดจากมนุษย์ ที่เป็นคำอธิบายไว้ต่อสาก หลังจากตั้งชื่อคำเตือน แล้วมีผลต่อจากวันที่เวลาที่มีคำเตือนทุกเครื่องอุปกรณ์โทรศัพท์ แล้วก็มีปี พ.ศ. ในวัตถุ มีจำนวนที่ทำให้จำได้ต่อที่เครื่องหมายที่มีการบันทึกต่อเข้ากับอุปกรณ์เก็บวิดีโอ ต่อสากยาวขึ้น มีการตั้งชื่อภัยพิบัติครั้งนั้น แล้วอยู่ในสถานการณ์ที่แต่ปกติแล้ว เพื่อป้องกันภัยพิบัติ ป้องกันอันตรายจากเรื่องธรรมชาติที่มาโดย มีคำเตือนที่มีเห็นก่อนทุกวันนี้โดยไม่ได้กลัว เป็นขบวนท่าประสานอินอินเทอร์เน็ต เป็นขบวนท่าประสานอินกับวัตถุ เครื่องหมาย อุปกรณ์ วิดีโอ ข่าว และกลายไป และตั้งชื่อ และเก็บไว้ใน 2012 และมีการถ่ายทอดสดถึงปัจจุบัน แต่ปกติแล้ว ที่ปัดออกข้างและนับใหม่ มันก็มีอยู่ปีเดียวในปีพุทธศักราชและปีศตวรรษ ซึ่งจะเป็นเรื่องที่แต่ปกติแล้วเป็นเรื่องที่ธรรมชาติที่อุดมสมบูรณ์ มีการป้องกัน แล้วก็มีการเซฟ ไม่ว่าจะเป็นภัยพิบัติ หรือพายุ น้ำท่วม แผ่นดินไหวอะไรนะครับ เราก็ไม่กลัว เป็นคำอธิบายเพิ่มเติม ข้อมูลที่ต้องเซฟและบันทึกและบอกไว้ถึงการป้องกันภัยพิบัติทางธรรมชาติที่มีไม่กี่คนที่จะรู้ในการป้องกันข่าวร้าย เนื่องจากมีเห็น และมีคำเตือน และก็มีข้อความวันที่เวลาและผลแล้วอยู่ใน GPS ที่มีการขยายตัวจากนอกชั้นบรรยากาศ แล้วมีการตั้งชื่อ แล้วเก็บเข้าเซฟ มาได้มาให้เบิ่ง นั่นก็ให้เบิ่งคือกันใน 2012 นั้น แม่นยาวกว่าเดิมใน 2012 บอก โอ้ย มันก็เกี่ยวกับพระเจ้าที่ทำได้